นาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเจ้าพระสงฆ์ ด้วยความเคารพนอบนบปู๋จา ขอความสุขความสัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ในเวลาต่อจากนี้ไป ก็ได้มาปะมาปบกับช่วงรายก๋าน มรดกธรรมปื๊นบ้านล้านนา กับกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ อยู่กับรายก๋านเตสน์น้ำเตสน์ธรรมปื๊นบ้านล้านนา ทุกวันปุ๊ดเน่อ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ในวันนี้ก็ได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านแล้ว ก็ได้ย้อมจิตย้อมใจ๋กั๋น ในก๋านระลึกเถิงคุณพระพุทธเจ้า ในก๋านระลึกเถิงคุณพระสัทธรรมเจ้า ในก๋านระลึกเถิงคุณของพระสังฆเจ้า เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย เฮาต้านตังหลายมีบุญได้มีโอกาส ตี้เฮามีชีวิตอยู่ ได้มาปบปะใส่พระพุทธศาสนา เฮายังมีชีวิตตี้ยังมีลมหายใจ๋ต่อยาวไปแถมวันนึ่ง หื้อเฮาต้านตังหลายได้กระตำบำเพ็งยังบุญกุศลกับต๋นกับตั๋วไป วันนี้ก็จะได้นอบน้อมเอาพระสัทธรรมเตสนา ซึ่งเป๋นนำธรรมกำสอนแห่งองค์สรีบวรสัมมาสัมพุทธเจ้า ในธรรมแบบปื๊นบ้านล้านนา วันนี้ธรรมอรินตุมก็จะปริปุณณัง ผูกถ้วนเจ็ด ก็จะจบวันนี้ละเน่อ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ก็จะจบวันนี้แล้ว จะอวสานวันนี้ละเน่อ ศรัทธาญาติโยม จะอวสานวันนี้แล้ว ธรรมอรินตุม อรินตุมผูกถ้วนตี้เจ็ด เนื้อความใจ๋ความจะเป๋นอย่างใด ก็เจิญจวนป้อออกแม่ออกศรัทธา นักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าธรรมอรินตุม ผูกถ้วนตี้เจ็ด ผูกสุด ผูกซ้อย ผูกสุดท้าย เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มิง คเณ มันตา อัฏฐิตา นิตวา โสตะระโก มะระณัง ปัตตวา นะวัง จีวิตัง ละเภตวา มาตัสสะ กิรัง ตัสสะ กุมารัสสะ มุเข อุทคันขิโต ปะฏิหาริยันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ เปื้อหื้อหนุนส่งยู้ขึ้นไปสู่เมืองสวรรค์ หรือเร็วปันไปรอดเวียงแก้วยอดนิรพาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัยศีล ดวงใจ๋ห้าแปด ได้กดแขวดฮักษา ประกาศมาแต่เจ๊า นั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา แถมพญาตั๋วเก่า หื้อมากเต้าปันปูน ปกยอหนุนเติมกำ หื้อล่วงล้ำมารภัย จุ่งแป๋งใจ๋ใส จื้นจอยติดตวยถ้อยกำธรรม บัดนี้แด่เต๊อะ ตัสสะมิง คะเน ในขณะนั้นเล่า ก๋านว่าแม่เจ้าอธิษฐาน เจ้ากุมารเด็กน้อย อันกาดกอย ว่ำวายก็พลันพายฟื้นได้ วิญญาณใหม่คืนมาแล้วนำนา อ้าปากฮ้องไห้อยากกิ๋นนมและนา ตันตาและมีเมื่อใด ดังอันตะตาในกาละนั้นเล่า น้ำนมแม่เจ้าหลายหลาก ก็ปุ้งเข้าปากเด็กน้อย นางยอดซอยเล็งหันอัศจรรย์หลายแล ก็กล่าวแก่เต้าเจ้าบุญบ่เศร้าอลินโตม ว่าดูราเจ้าบุญสุมเหย ยศยาวบุญหนองนาวปามา บัดนี้นา ลูกหลานความนาเป๋นผี จีวิตมีดังเก่า ดังคนหนุ่มเฒ่าญิงจาย หนอมุนีนายยอดซอย ได้ยินกำถ้อยเตวี ว่าเจ้าบุญมีลูกไท้ จีวิตได้คืนมา ก็มานัสสาใจ๋จื้น ปีติตื่นเจยบาน ก็อุ้มกุมารน้อยนาฏแล้วโอกาสไขกำว่า ดูราองค์คำเหย ลูกแก้วเกิดมาแล้วปอยต๋ายนี้ เจ้าบุญมีจ้วยกำ จึงล่วงล้ำอนตราย เจ้าบุญผายคำหมื่น ต๋ายแล้วฟื้นเร็วไว ต่อนี้ไปไปนา คือลูกหลานตี้ข้า มีอายุวรรษาเตี้ยงเต้า 120 ขวบเข้าเป๋นหมายแด่เต๊อะ ว่าอั้นแล้วนางหน่อแก้วเตวี หน่อมุนีหนุ่มเนาอันไม่เอามองผ่าน ก็เจยบานจื้นจอย หายต๋ามก้อยเครื่องขีแลนา สะโกเตวราชา อันว่าพญาอินตาหันหน่อปุทธาเจื้องเจ้า และนางหน่อเนาเตวี ขายเครื่องขี่ต๋ามก้อย ต้าวยอดซอยเมืองบน ก็จากเวชยยนต์ผาสาท เสด็จหยาดลงมายังตี้อยู่ประตู๋ใจ๋ แล้วจะไขตานต่อเซิ่งนาวหน่ออลินตม กับนางบุญสมหน่อลางามเงินฟ้าราจันเตวี ว่าดูราเจ้าบุญมีเหยหน่อเนา ลูกแห่งเจ้าต๋ายไป ได้กาดแก้วคืนมา เจ้าสองขา ป้อแม่มีใจ๋แผ่เจยบาน เฮาเต้ามักขาวาน อยู่ฟ้าลงสู่นาจมปู ย้อนเอ็นดูฝ่ายหอยเจ้ายอดซอยหอคำ ป้ำเป็งธรรมแผ่กว้าง ผงก็สั่งสมปานได้ คือตานข้าวน้ำวัตถุพร่ำต๋ามมี ตางเวียงปุรีเวียงแก้ว ยกยืดแล้วตานกาไปแก่พราหมณ์เข็ญใจ๋ ผู้ใหญ่ย้อนมักใฝ่ใค่ได้ สัพพัญญูไหว้ทาราชพญา อันว่าพราหมณาผู้เฒ่า ขอฮับตานเจ้านั้นไส้ คือหากมาได้ต๋นเฮา กิเลสเจ้าเบา ตวนตี้บ่ตะหนีบังอำ เอาเงินคำมาจ้างตังเวียงกว้างหอใจ๋ หื้อตานไปจะใจ๋ เปื้อหื้อได้ตี้ข้า บัดนี้นาควรแล้วสามหน่อแก้ว ป้อแม่เจ้าควรไปผูกเป๋นเต้า ผาบแดนดาวปุระนคร เต้าผู้ทอนต๋นยศใหญ่ คือเต้าไท้อินตา ไขขียาโหดแล้วก็ปาหน่อแก้วตังสาม ขี่สีวิกายงาม ลดลาดขึ้นอากาศไปบน จากหลวงโหนเวียงกว้างแดนตาตั้งปัตตนคร ข้ามดงดอนเถื่อนทอง แดนเตดต้องดงเขียว อึดใจ๋เดียวกอดแล้ว เวียงแก้วยอดปุระนคร ต๋นผู้ทอนยศยาว คือต้านเต้าอินตาหน่อ ปุทธาน้อยนาฏขึ้นผาสาทหอคำ แล้วไขกำบอกเล่าว่า แต่ก่อนเจ้าบุญนา เอาคำข้ากามาก เวียงแก้วหากเป๋นตาน อันว่าพราหมณาจารย์ผู้เฒ่า คือต๋นเฮานี้เล่าอินตา บัดนี้นาเฮานี้จักกล่าวจี้โอกาสคืนผาสาทหอดใจ๋ ยกยอไปเสียงขอดตังเวียงแก้วยอดปุรี ของอันมีมากเต้ายก คือเจ้าผู้บานเต้ามัคควานธิราช กล่าวเสียงขาดสุดกำหน่อ ตะลงธรรมหนุ่มเนา ก็ไหว้เต้าเจ้าอินตา ไขขียากล่าวถ้อยว่า ข้าแต่เต้ายอดซ้อยเมืองบน มาสู่เมืองคนโลกกว้าง จ้วยข้าสร้างสมปาน ขอคือรอดสัพพัญญูตัญญาณผ่องแผ้ว ได้นั่งแต้นแก้วเตสนาธรรม เป๋นคุณนำอันใหญ่ ปาหื้อได้สวัสดีแลนา ตี้นั้นเต้าอินตาต๋นสักสัตย์ ก็โอกาสไขกำสอนหน่อ ตะลงธรรมหนุ่มเนาว่า ดูราเจ้าตะลงญาณ จงคือตานจะใจ๋ มีศีลไว้ฮักษาศีลจักปาป๊นจากตังตุ๊กข์ยากเคืองเข มีศีลสะหลีผ่องแผ้ว ปราการแก้วมารภัย ศีลปาไปสู่รอด เวียงแก้วยอดเนรปาน ต๊าวมัคควานต๋นยศใหญ่ คือต๊าวไท้อินตา ได้ไขขีญาโอกาส หื้อโอวาทจะสอนยังหน่อผู้ถอนยอดซอย คือหูถ้อยกองเดชเต้าผู้มีอยู่ฟ้า ต๋นยศอาจกล้าอินตา ก็จะอำลาหน่อเนาอลินตุมเจ้าบัดเดี่ยวแล้ว รีบเร็วไปสู่ยังตี้อยู่แห่งต๋น คือเวชชัยยนต์ปราสาท เป๋นตี้ผาอาดวิมานคำแลนา อะถะ ในกาละนั้นเล่า อลินตุมเจ้าต๋นสักสาด ก็คืออามาตย์โหราจารย์ กระตำก๋านใส่จื้อลูกน้อย คือเป๋นสันเลสัตว์สันเดเตี้ยงเต้า ทุกค่ำเจ๊าเจยบาน โหราจารย์ผู้ใหญ่อันใส่ไว้ตั้งต๋า เอาแป้นมาบอดจ้า วางต่อหน้าบัดเดี่ยวแล้ว รีบเร็วไวว่องขีดเป๋นจ้อง ต๋ามฐานบวกคูณหารดูเศษ กั๋นแจ้งเจตขีญา ก็ยอมมือสาก้มเกล้าบอกเต้าเจ้าหอดใจ๋ ว่าจื้อนามมาไขลูกลา ว่าเจ้าฟ้าปุญญาธิษฐาน เหตุเจ้ากุมารหน่อแก้วเกิดมาแล้ววำวาย สองบุญผายป้อแม่อธิษฐานแก่ในใจ๋ ลูกต๋ายไปมวยมอด ได้จีวิตรอดคืนมา ก็เปื้ออั้นแลนา ตัตตา ในกาละนั้นเล่า คนหนุ่มเฒ่าญิงจาย มีหลวงหลายมวลหมู่ เขาพร้อมฮู้ขีญา ว่าเต้าต๋นมาอยู่สร้างในเวียงกว้างหอดจันทน์ ก็ปากั๋นบอดจ้าเฉพาะหน้า คืนมาสู่ยังตี้อยู่ปุรี เข้าของมีหลายหลาก เข้ามาฝากปัณณาก๋าร ส่วนเต้าผู้บานยศใหญ่ คือเต้าไท้อรินทร์ มีใจ๋จมจมจื้นปีติตื่นยินดี กั๋นเจ้าปุรีมวลหมู่เข้ามาสู่เวียงใจ๋ เต้าก็ไขโอกาสสอนอามาตย์โยธา ตังเสนาน้อยใหญ่ ตังไพร่ไท้ญิงจาย ว่าดูราต้านตังหลายเหย มวลหมู่กั๋นใค่อยู่เจยบานสุขสำราญ ค่ำเจ๊าบ่โศกเศร้าเคืองเก กั๋นต๋ายหนีมวยม้างจากโลกกว้างเมืองคน เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปานอันสำราญค่ำเจ๊า บอกฮู้แก่เฒ่าจราจุมพญา พยาธิบ่มาปาดอินทรีย์ กองธรรมมีคุณใหญ่ จุ่งตวยไตร่ปฏิบัติต๋ามยังพรหมวิหารงามตังสี่ ดังจักจี้ขีญา ว่ามีเมตต๋าเป๋นเก๊า กรุณาเล่าเป๋นสอง โมทิตาปองติดต่อนับเป๋นข้อถ้วนสาม อุเบกขางามแม่นตี้ครบถ้วนสี่ประก๋าน อันอุราบ่เศร้า บทว่าอันว่าบทเก๊านั้นไส้ มีจื้อไว้ว่าเมตต๋า คือมีใจ๋ปิญาใฝ่ฮอย ต่อสัตว์ใหญ่น้อย คนผานกั๋นอยากหันคน ตุ๊กข์ยากเคืองเขก หูต๋ามีหนวกบอด คนแข้งกอดมืองอ แม้วอนขออยู่ใก้ นบน้อมไหว้วอนวาน กวนใจ๋บานจมจื้น ยกยอยื่นตานไปเป๋นปัจจัย อันใหญ่เปื้อหื้อได้สันสานดีแลนา อันนึ่งหันญาติกาปี้น้องตังเปื้อนป้อง มิตรสหายตุ๊กข์ยากหลาย ไม่มาดโพยภัยปาดมาปาน บ่สำราญเมื่อยไข้ หรือต้านไส้ต้านตะกำ หรือเคราะห์ดำอุบาทว์มาต้องปาดจ๋นจู ควรเอ็นดูใจ๋กว้าง เกิดล่ำสร้างจุดจ้อย กึกหายโดยพยาธิ หายอุบาทว์จังไร หายโพยภัยน้อยใหญ่ เปื้อหื้อได้สันสานดี เป๋นบุญมีจ้วยก้ำ คือล่วงล้ำภัยมาร แถมประก๋านนึ่งไส้ หันคนน้อยใหญ่นานา ได้เคืองกาลำบาก อดกั้นอยากอาหาร หรือทรมานนั้นโสด ควรไพร่โผดเร็วไว จูจ้วยไปบ่จ๊า หื้อป๊นความหน้าวำวาย โดยใจ๋ผายแผ่กว้าง ป๊นจากแก่ทรมาน ป๊นตุ๊กข์ผานเอาไม้ หื้อเขาได้ตี้ขาดแลนา อันว่ากรุณานั้นเล่า โตคำเจ๊าคืนวัน มีใจ๋ผันจ่องห้อย เกิดข้าก้อยเอ็นดู ยังหมาหมูเป็ดไก่ สัตว์น้อยใหญ่นานา ตังปูป๋าอยู่น้ำ ตั๋วอยู่ถ้ำไพรสน ตั๋วบินบนอากาศ ตั๋วอยู่หาดวังไส อยู่ดงไพรป่าไม้ ตังคนน้อยใหญ่ยิ่งจาย อันเคืองกาหลายมวลมาก ได้ยกจากเคืองเขม ได้สันสานดีจื้นจ้อย หายต่ำก้อยเคืองเข็ญแลนา อันว่าโมทิตานั้นเล่า หันคนหนุ่มเฒ่ายิ่งจาย หรือสัตว์ต๋าหลายมวลมาก ได้ป๊นจากเคืองเข็ญ ได้สุขเย็นจื้นจ้อย บ่ต่ำก้อยเคืองเข็ญ หรือโจคลาภมีมาเข้า มูลมั่งเต้านำหน้า หรือได้ยศถาศักดิ์ใหญ่ ก็มีใจ๋ใฝ่จมบาน สาธุก๋านจมจื้น ปีติตื่นยินดีแลนา อันว่าอุเบกขานั้นไส้ กึ๊ดใจ๋ไว้ต๋ามธรรมว่า สัตว์นานา มวลหมู่อันมีอยู่โลก๋า มีกรรมมาเป๋นเหตุ จักเข้าเขตตุ๊กขีหรือสุขมีนั้นเล่า ย้อนกรรมเก่าปามา เมื่อสัตว์ต๋าน้อยใหญ่ ตุ๊กข์เอาไม้เลือดลาย หรือวำวายความหน้า หื้อเอาธรรมกล้าอุเบกขามาพิจารณา จั้นใจ๋ว่าสัตว์โลกใต้สงสาร จักสำราญค่ำเจ๊า มูลมั่งเต้าเป๋นดี หรือเคืองขีไม้มา ตุ๊กข์บ่ขาดนานา เกิดจากกรรมแต่ก่อนอันสร้างไว้ ไผมันบุญยามบุญตันจ่องคอย ยอมจื้นจ้อย ส่วนสันดียามบาปมีมาควาย ย่อมเอาไม้ถนัดใจ๋ บ่มีภัยจักอาจตัดเสี้ยงขาดเวรกรรม กึ๊ดต๋ามธรรมพระเจ้าอันบอกเล่าไขมา จื้ออุเบกขาล้ำเลิศ ปาคือเกิดเจยบาน แถ มประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจายควรขงขวายก่อสร้าง แต่ตาตั้งตังบุญคือตานหนุน บ่ขาดบ่ประมาทเสียสิ้น เป๋นอาจิณเกิดรอดบ่ละตอด ตังธรรมตังมัวดำ เอาไม้จุ่งเว้นไว้หนีไกล กำเฮาไขกล่าวแล้วดังเป๋นแก้วประภา หรือมรรคาเส้นใหญ่ ก๋านปฏิบัติไต่ตวยต๋ามจักสมความใฝ่คอย ได้จืนจอย เจยบานสุขสำราญบ่ขาดตั้งแต่จาติปัจจุบัน ก๋านดับขันธ์มวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผันไปเกิดในเวียงแก้วยอดเนรปานหนอ โพธิญาณน้อยนาถได้โอกาสจะสอน ยังเต้านครน้อยใหญ่ได้ฮู้ไขว่กองเดช จาวปุเรมวลหมู่ก็สาธุอยู่สั้นสาวสนั่นดาวปุรีแล้วไขว่าตี้กล่าวถ้อย ว่าผู้ข้าน้อยตังหลาย ตังญิงจายน้อยใหญ่จักตวยไต่ต๋ามธรรม เป๋นดังกำต้านเต้าได้บอกกล่าวสอนปานแล้ว ประก๋านโอกาสลาเต้าราชคืนสู่ ยังตี้อยู่ไผมันแลนา ตะโต แต่นั้นไปไปนา ต๋นเจ้าฟ้าบุญนาเสวยปาลากว้างใหญ่ ปฏิบัติไต่ต๋ามธรรม บ่มัวดำกัญญา บ่ขนาบเวียนภายโขง เวียงใจ๋ใหญ่กว้าง บ่ฝ่ายอ้างเคืองเข ขอกาเลเสียงขาด โจรห้าวขาดหายโหน จุมหมู่คนภายใต้สุขบานไขว่ตังเมือง ดูรุ่งเรืองแต๊แล้วปางหนอ พระเจ้าเป๋นพญา เจ้าปาลาไก๋ไก๋ย่อมขาบไหว้สมปาน นำปัณณาก๋านหลายหลากเข้ามาฝากตังวันหนอ ตะลงทันยอดซอยกับนางอ่อนน้อยราชเตวีเสวย ปุรีกว้างใหญ่นับอ่านได้เถิงนาน สุขสำราญค่ำเจ๊าตราบแก่เฒ่า จรากั๋นมรณากล้าพรากจีวิตจากเสียต๋น บุญบันดลไปเกิดในจั๊นฟ้าเลิศตุสิตาแลนา พุทโธ ติโลกนาโถ อันว่าพระสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำอดีตนิทานจาติเก่ามาบอกเล่าไขปาน หื้อภิกขุหันแจ้งถี่บ่มีตี้สงสัย ก๋านว่าปุคคละผู้ใด นั้นเล่าตัณหาเข้าบังอำ บ่หันธรรมวิเศษ ย้อนกิเลสบังต๋า บ่พิจารณาตี้สั้น กึ๊ดสอดดันยาวไก๋ บ่มีใจ๋จื้นจอย จักใฝ่ห้อยเตตาน ตางนิพพานนั้นโสดไก๋แสนโยชน์ดีหลี บ่เป๋นดีแต๊เล่า ป่าไม้เอาตวยมา ส่วนผู้ใดนาขวาดฮู้ปฏิบัติอยู่ต๋ามธรรม ตัณหานำใหญ่น้อย กิเลสถอยจังไรก้อยหายไป ก้อยกาดหนีเสี้ยงขาดหายโหน จักปาเอาต๋นไปหลอดเวียงแก้วยอดเนรปาน ดังหน่อโพธิญาณยอดซ้อย โดยต๋ามถ้อยกองธรรมเว้นตังดำ ถอยจะตัณหาก้าไก่หนี กิเลสมีเอาไม้หลีกเว้นไว้หนีไก๋ มีใจ๋ใสตั้งต่อเปื้อสร้างก่อสมภาร เอาสัพพัญญูตญาณผาเสริฐมาบังเกิดกับต๋น สร้างกุศลจะใจ๊เอาเวียงใหญ่หอดจาน ยกยอปันตันตอดบ่เหลือรอดอันใด เมื่อลูกเตียมใจ๋น้อยนาฏต๋ายละขาดเป๋นผี หน่อมุนีหนุ่มเนาก็ก้มเกล้าอธิษฐาน บ่เมินนานลูกน้อยก็กาดก้อยคืนมา ต๋นอินตาเจ้าฟ้าหันเจ้านอนลา มุนีกระตำดีนั้นเล่า จึงปาเจ้าไปสู่เป๋นเต้าอยู่ปุระนคร ดังเดิมอ่อนก่อนเก ดังกล่าวจี้ไขมาแลนา สัทธา อิมังธัมมเตสนัง อาหาริตวา สมุทฐาเนสี สัทธา อันว่าสัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา กั๋นเตสนาธรรมเมี้ยนจอด แต่กล่าวลอดเถิงปาย คือภิกขุญิง ภิกขุตังหลายมวลหมู่ได้พร่ำพรูต๋ามมี พระมุนีต๋นสวักสวัสดิ์จากจาติปางหลังมาเตียมยังจาตินี้ คือแจ้งตี้หันใส พระจึงไขกล่าวถ้อย มีบทน้อยสุดไปว่า ตถาสโก เตวราชา อนุรุทโธ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา กั๋นว่าต๋นอินตาธิราชจากปราสาทเมืองบน มาสู่เมืองคนโลกลากับเปตนา เป๋นพราหมณ์ขอคำขามากเต้า จากหน่อเน่ามุนี ขอปุรีเวียงกว้าง ขอมาจ๊างงัวควายสัมปติหลายมวลหมู่อันมีอยู่ปะลา ในกาละนั้นไส้ คือหากมาได้มหาอนุรุทธเถรแลนา สุวรรณปภายโสธรา อันว่านางวรรณปภาอาข้าวเตวีเต้าอรินตุม วรรณสมผ่องแผ้วงามเลิศแล้วโสภา ในกาละนั้นไส้ คือหากมาได้นางยโสธรางามแง่ อันเป๋นแม่แห่งเจ้าราหุลเถร ในกาละบัดนี้แลนา ปุญญาทิฏฐานา ลาหุโล อันว่าเจ้าปุญญาทิฏฐานา อันเกิดมาจากต๊องแม่แล้วเถิงแก่วำวาย หน่อมุนีนายหนุ่มเนา ได้ก้มเกล้าอธิษฐานเจ้ากุมารหน่อไท้ จีวิตได้คืนมาในกาละนั้นไส้ คือหากมาได้เจ้าราหุลเถรแลนา เสสา ปริสา อันว่าคนตังหลายมวลหมู่อันตั้งอยู่ต๋ามธรรม เว้นจากกรรมก้าหยาบอันเป๋นบาปนานา ในกาละนั้นไส้ คือหากมาได้ปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะในกาละบัดนี้แลนา มหาอรินตุมโน ราชา อะหะเมวะ โลกนาโถ ส่วนอรินตุมต้าวราชบ่ประมาทตังตาน หวังเอาสัพพัญญูตญาณผ่องแผ้ว เป๋นต๋นแก้ว เป๋นต๋นแก้วโผดสัตตา ในกาละนั้นไส้ คือหากมาได้พระตถาคตะต๋นเป๋นตี้เจียงตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่มานั่งอยู่ฟังธรรม จุ่งดาจ๋ำจื้อไว้ แล้วเลือกใจ๊เอาในบทบาทใดเป๋นปี้ จุ่งละไว้ตี้อารามบทได้งาม ควรใจ๊จุ่งจ๋ำไว้สอนตั๋ว เอาเป๋นขัวเตียวไต่ ปันรอดใก้เนรปาน มันคือตานอย่าขาดอย่าประมาทเสียสิ้น มันอาจิณกึ๊ดรอดอย่าละตอดภาวนา ขอศรัทธาหนุ่มเนา อันอยู่เฝ้าฟังธรรม ป๊นเคราะห์ดำอุบาทว์ ป๊นพยาธิภัยมาร อยู่เจยบานเตี้ยงเต้า โตคามเจ้าสัตว์สันเดช เจตนามีใค่ได้ เหลือมรรคใฝ่อันใดบ่หนีไก๋จากธรรม ขอสมกำกู้เจื้อดังใฝ่เอื้อจูประก๋านแด่เต๊อะ เนติตัง ขิยา สังวรรณนาวิเศษ จากห้องเขตอรินตุม ผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม ธรรมเตสนาแบบปื๊นบ้านล้านนาอรินตุม ผูกถ้วนเจ็ด ผูกสุด ผูกซ้อย ผูกอวสาน ก็ปริปูรณังไปเป๋นตี้เรียบร้อยเน่อศรัทธาญาติโยม วันปุธหน้าจะเป๋นธรรมเรื่องหยังก็ ศรัทธาญาติโยมต้านตังหลายก็ติดต๋ามฮับฟังกั๋นเน่อศรัทธาญาติโยม ก๋านสดับฮับฟังพระสัทธรรมเตสนา หรือว่าก๋านได้ฮับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็สามารถฮับฟังได้สองอย่างตวยกั๋น อย่างแรกก็สามารถเปิดวิทยุฮับฟังได้ต๋ามคลื่นต๋ามสถานีตี้ได้ฮับคลื่นฮับสัญญาณ เอาสัญญาณเสียงนี้ออกหื้อกับศรัทธาญาติโยม ต้านสาธุชนทุกท่านได้สดับฮับฟัง แล้วก็อย่างตี้สองก็คือในระบบเฟซบุ๊ก ถ้าฟังตางสถานีวิทยุบ่เต้าบ่ตัน บางเตื้อตื่นขึ้นมาแล้วฟังได้เกิ่งได้ก๋างก็ม่อยหลับไป ตื่นขึ้นมาแถมกำ โอ้ ต้านอาจ๋ารย์ปอเตสน์ธรรมเมืองจบแล้ว ปออู้ปอจ๋าแล้ว ก็สามารถเข้ามาฮับชมฮับฟังได้ ในระบบของเฟซบุ๊ก จื้อว่ารัตนสิริภิกขุ เพราะฉะนั้นก็ศรัทธาญาติโยมตี้เล่นเฟซบุ๊กจ้าง ก็สามารถขอมาเป๋นเปื้อนได้ หรือว่ากดเข้ามา ในเฟซบุ๊กของอาตมาได้ ก็สามารถฟังย้อนหลังได้ ในปุดก่อนๆ ก็สามารถฟังได้เนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อ้าว ต่อไปมาเหลียวผ่อเวลาก็ยังมีเวลาเหลืออยู่นัก ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับรับฟังกั๋นแหมครั้งนึ่ง หลังจากตี้ได้ฟังธรรมเมืองไปแล้ว ก็เป๋นก๋านได้นำมาสรุปเนื้อหา ได้มาบรรยาย มาอู้มาจ๋า หื้อกับศรัทธาญาติโยมต้านสาธุชนได้สดับรับฟัง อันว่าธรรมอรินตุมผูกถ้วนเจ็ดนี้ ศรัทธาญาติโยม ก็ได้กล่าวเถิงยังนางวรรณประภากับเจ้าอรินตุม ตี้ได้ปะกั๋นตี้ประตู๋ แล้วก็นางก็พรรณนาต่างๆ นานาหลายอัน ศรัทธาญาติโยม หลายสิ่งหลายอัน แล้วก็เมื่อได้ยินได้ฟังดังอั้นแล้วนี่ก็ได้ฮู้ว่าเป๋นผัวเมียกั๋น ก็เลยปากั๋นไห้ ศรัทธาญาติโยม ปากั๋นไห้ ไห้แล้วก็เจ้าอรินตุมก็มาอธิษฐานเนาะ หื้อลูกได้ฟื้นคืนมา เมื่อลูกฟื้นคืนมาแล้วก็บ่มีจีวิตจิตใจ๋ มึนต๋าอยู่หั้นบ่ดาย มับ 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 บ่อู้บ่จ๋า บ่ดิ้นบ่ต้วง ได้กะมับต๋าพริบต๋าใส่ นางวรรณประภาก็ได้มาอธิษฐานเนาะ ได้มาอธิษฐานหื้อเจ้ากุมารมีจีวิตนะ มีจีวิตฟื้นคืนมา หลังจากมีจีวิตฟื้นคืนมาก็ขอหื้อมีวิญญาณเนาะ มีวิญญาณแล้ว เมื่อเจ้ากุมารได้ฟื้นคืนมานี่ ศรัทธาญาติโยมต้านตังหลาย น้ำนมนี่ก็ปุ้งมา ออกจากแม่ก็ปุ้งเข้าปากละอ่อน ปากละอ่อนเด็กน้อยคนนั้นก็กิ๋น ก็ต๋ามอัศจรรย์เนาะ เป๋นอัศจรรย์ เมื่อเจ้าอรินตุม แล้วก็เจ้าวรรณประภา นางวรรณประภานี่ โอ้ ได้หันลูกเกิดออกมาแล้วก็มีจีวิตฟื้นคืนมาเป๋นเตื้อตี้สอง ก็มีความ เปิ้นฮ้องว่าจาใด ก็มีความดีอกดีใจ๋เนาะ ศรัทธาญาติโยมต้านตังหลาย มีความดีอกดีใจ๋ เมื่อดีอกดีใจ๋แล้วนี่ก็ว่า โอ้ ต่อไปไปตางหน้านี่ ก็ขอหื้อเจ้านี่มีอายุมั่นยืนยาว 120 ขวบเข้าวัสสาเป๋นหมาย จะไปหื้อได้ต๋ายไปเป๋นเตื้อตี้สามตี้สี่ หื้อต๋ายเตื้อนี้เป๋นเตื้อสุดท้าย แล้วก็มีอายุมั่นยืนยาว เกิดขึ้นมาใหญ่ขึ้นมาเป๋นหนุ่มเนาะ จะได้สาวๆ ได้แต่งงาน หื้อป้อหื้อแม่ได้กิ๋นแฮง ต๋อนนั้นนี่พญาอินตาธิราช ศรัทธาญาติโยมต้านตังหลาย พญาอินตาอยู่บนสวรรค์จั๊นฟ้าดาวดึงส์ปู้น โอ้ ได้ส่องต๋าติ๊บมาหันยังเสาเขาสามคนก็ได้เถิงได้ปะกั๋นแล้ว ลูกก็ได้ต๋ายแล้วก็ได้ปิ๊กคืนมา ป้อแม่ตังสองก็มีใจ๋จมจื้นยินดี พญาอินตาอยู่ฟ้า ศรัทธาญาติโยมก็เหาะลงมานะ โอ้ มาระลึกเถิงบุญเถิงคุณ ว่า โอ้ บัดเดี๋ยวนี้นี่ ต้านตังหลายนี่ได้กระตำบำเพ็งบุญอันนักอันหลายแล้ว ตี้เป๋นพราหมณ์ได้ยอทุกสิ่งทุกอย่างหื้อเป๋นตานนี่ บ่ใจ้ใผตี้ไหน ก็ยอตานหื้อข้าตังนั้น ซึ่งเป๋นขุนสวรรค์อินตา บ่ใจ้เป๋นพราหมณ์คนใด ก็ได้ ตึงบัดเดี๋ยวนี้นี่บุญสมปานของต้านนี่ได้มาอยู่แล้ว เต็มแล้ว เฮานี่ก็จักปาหื้อต้านตังหลายนี่ ไปสู่บ้านสู่เมือง จะยกบ้านยกเมืองหื้อเน่อ ยกบ้านยกเมืองหื้อ ก็เลยหื้อได้ขี่เวไชยนต์เนาะ ศรัทธาญาติโยม ขี้เวไชโยนเหาะไปนะ เหาะไป เหาะไปแล้วก็ไปเถิงบ้านเถิงเมือง ศรัทธาญาติโยมต้านตังหลาย ไปเถิงบ้านเถิงเมืองแล้วนี่ ก็ยกอุสสาราจาภิเษกหื้อเจ้าอลินตุมกับนางวรรณประภานี่ ได้ขึ้นเป๋นเจ้าฟ้ามหากษัตริย์ ปกบ้านป้องเมือง ปกบ้านป้องเมืองกั๋นแล้วก็ได้อยู่เสวยราชสมบัติเป๋นพญา ปกบ้านป้องเมืองด้วยความสุขความสวัสดี ได้สักระยะนึ่งนี่ก็หื้อหาโหราจ๋ารย์มาต๋ำนายตวยตั๊ก เปื้อตี้จะได้ใส่จื้อลูกลอ ลูกไปเกิดอยู่นอกบ่อนเมืองปู๊น โอ้ ได้ความตกตุ๊กข์ยากลำบาก จ๋นเถิงขั้นว่าต๋าย ก็หื้อโหราจ๋ารย์มาต๋ำนายหื้อก่อนกั๋นเนาะ มาต๋ำนายตายจื้อ มาบวกลบคูณหาร พราหมณ์ก็มาเอากระดานมาขีดเป๋นจ้องต๋ามฐาน บวกคูณหารดูเศษต๋ามแจ้งเจตขีญา นี่ ในธรรมเปิ้นพรรณนานี่ เอาวันเกิดขึ้นตั้งเนาะ อันใดเป๋นกาลกิณี อักษรใดเป๋นกาลกิณีก็บ่เอา อักษรใดตี้เป๋นบริวารตี้เป๋นเดชเป๋นศรีเป๋นอายุก็ไล่เข้าใส่ลอ ตั๋วใดดีก็เอาใส่ เอาใส่ จ๋นได้จื้อว่าเจ้าฟ้าปุญญาธิษฐาน เพราะเหตุว่าได้เกิดขึ้นมาก็เนื่องด้วยก๋านอธิษฐานบุญของป้อของแม่ หื้อลูกได้ฟื้นคืนมา หลังจากนั้นนี่ศรัทธาญาติโยมคนญิงจายหนุ่มเฒ่าในเมืองเขาก็ปากั๋นมาอยู่ตี้หอไจย เอาเครื่องปัณณาก๋ารของฝากมาถวายพญาอลินตุม ศรัทธาญาติโยม พญาอลินตุมก็ได้มีความจมจื้นและยินดีเนาะ มีความจมจื้นยินดีแล้วนี่ บ้านน้อยเมืองใหญ่ก็ปากั๋นมาสวามิภักดิ์เนาะ ศรัทธาญาติโยม ก็ปากั๋นมาสวามิภักดิ์ มาอยู่ใน เปิ้นฮ้องว่าจาใด มาขอเป๋นเมืองขึ้นน่ะเนาะ เออ มาขอเป๋นเมืองขึ้น หลังจากมาขอเป๋นเมืองขึ้นแล้วนี่ พญาอลินตุมก็ได้บอกโอกาสสอนธรรม บอกโอกาสสอนธรรมว่าคนเฮาเกิดมาแล้วเป๋นเจ้าฟ้ามหากษัตริย์ก็ดี เป๋นเสนาบดีก็ดี หรือว่าเป๋นไพร่ฟ้ามนตรีก็ดี หื้อต้านตังหลายมีธรรมสี่อย่าง จื้อว่าพรหมวิหารตังสี่อยู่ในจิตในใจ๋เน่อ กันว่ามีพรหมวิหารตังสี่นี่นะ โอ้ อยู่ตี้ไหนก็ตึงบ่เจ็บเนื้อฮ้อนใจ๋ อยู่ตี้ไหนก็ตึงจะอยู่ได้ ธรรมตังสี่ประก๋านนี้คือ นึ่ง เมตต๋า สอง กรุณา สาม มุทิตา สี่ อุเบกขา อันแรกก็คือเมตต๋านี่ เมตต๋าคือมีใจ๋อยากหื้อสัตว์น้อยใหญ่ตี้ได้ตกตุ๊กข์ยากลำบาก หื้อได้ป๊นจากตี้ตุ๊กข์ตี้ยาก บางพ่องก็มีหูหนวกต๋าบอด บางพ่องก็เป๋นคนแข้งก๊อดมืองอ ตี้มาวอนขอมาขอตาน ก็มีใจ๋อยากจะหื้อเขาป๊นตุ๊กข์ป๊นยากไป จ้วยเหลือกั๋นไป เพราะมีเมตต๋า อันตี้สอง กรุณา นี่ศรัทธาญาติโยมอยากจะหื้อเขาป๊นจากตุ๊กข์ บ่ว่าจะเป๋นตันตกรรม ใส่โซ่ใส่ตวน เออ ไปถูกต้องหื้อคา ก็อยากจะหื้อเขาได้ป๊นจากความเป๋นตุ๊กข์ มีความกรุณาปราณี เมตต๋ากรุณานี่ตึงแยกจากกั๋นบ่ได้เนาะ ความมีเมตต๋า มีกรุณา เป๋นคนตี้มีเมตต๋า ศรัทธาญาติโยม เมตต๋าต่อสรรพสัตว์ เมตต๋าต่อคน เมตต๋าต่อเตวบุตรเตวดา ผีสางมะลางดง ก็มีความเมตต๋าไปเนาะ ศรัทธาญาติโยม อันตี้สามก็คือมุทิตา มีความยินดี ศรัทธา ใผตี้เปิ้นได้มั่งมีศรีสุข ได้ยศได้ต๋ำแหน่ง เฮาก็มีความยินดี มีความมุทิตายินดี ใผ กับเปิ้น ตี้เปิ้นได้ยศได้ต๋ำแหน่ง อันสุดท้ายคืออุเบกขา อันใดตี้เฮาจ้วยได้เนาะ อันใดตี้เฮาจ้วยได้ เฮาก็จ้วย อันใดตี้มันเหลือบ่ากว่าแฮงจ้วยบ่ได้ เฮาก็บ่ได้จ้วย เฮาก็บ่ต้องตุ๊กอกตุ๊กใจ๋ บ่ต้องโต้ษตั๋วเก่าอะ ศรัทธาญาติโยมต้านตังหลาย บ่ต้องโต้ษตั๋วเก่า เฮาก็วางอุเบกขา คือวางเฉย วางเป๋นก๋างไว้ ศรัทธาญาติโยมต้านตังหลายเนาะ วางเป๋นก๋าง วางจิตวางใจ๋ไว้ เมื่อเฮาได้วางจิตวางใจ๋แล้ว เฮาก็บ่ตุ๊กอกตุ๊กใจ๋ ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮามีความบ่ตุ๊กอกตุ๊กใจ๋ ใจ๋เฮาก็เป๋นสุขเนาะ หลับก็เป๋นสุข ตื่นก็เป๋นสุข เจ้าอลินตุมก็ โอ้ ได้สอนธรรมหื้อต้าวพญาเสนาอามาตย์ ไพร่ฟ้าราชมนตรีเป๋นตี้เรียบร้อย ก็อยู่ปกป้องป้องเมือง จ๋นเถิงแก่มรณาได้ต๋าย ก็ได้ไปเกิดอยู่บนสวรรค์ เปื้อตี้จะได้รอมาตรัสปัญญาสัพพัญญูตญาณเป๋นพระพุทธเจ้าในอนาคตกาล ธรรมอลินตุมผูกถ้วนเจ็ดก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก็มาเหลียวผ่อเวลา ก็ยังมีเวลาเหลืออยู่เนาะ ก็จะได้อู้เถิงอานิสงส์ของศีลต่อนะ ศรัทธาญาติโยม อั้นก็บ่จบอะเนาะ อั้นก็บ่จบสักเตื้อ อานิสงส์ของศีลเนาะ ว่าศีลนี่เป๋นจาใด ศีลนี่เป๋นจาใด ก็อู้กั๋นมาหลายปุตตะ ศรัทธาญาติโยม ศีลเป๋นกฎธรรมชาติเนาะ สมาธิเป๋นหลักธรรมสาธารณะทั่วไป บ่สังกัดศาสนาลัทธิใดๆ ผู้บ่มีศาสนาก็ทำสมาธิได้ แต่ความแตกต่างมันอยู่ตี้ศีล ในศาสนาคริสต์เขาก็มีศีลของเปิ้น 10 ข้อ ในศาสนาพุทธก็มีศีลเบื้องต้นห้าข้อ ศีลปาณาติบาตของศาสนาพุทธคือ บ่ฆ่าคน บ่ฆ่าสัตว์ งดเว้นจากบาป ศาสนาคริสต์ฆ่าสัตว์เป๋นอาหารบ่บาป เพราะพวกนี้จัดเกิดขึ้นมาเป๋นอาหารของมนุษย์ เขาว่าจาอั้น อันนั้นเป๋นความเข้าใจ๋ของเขา แต่ตี้แต๊ก็ขึ้นจื้อว่าก๋านฆ่า บ่ว่าฆ่าสัตว์เดรัจฉานหรือมนุษย์บาปตวยกั๋นหมดนี่ อย่างศาสนาคริสต์ล้างบาป เฮาก็ไปตำหนิเขาว่าบาปตี้ทำแล้วจะล้างได้จาใด เฮาบ่ได้ไปเข้าใจ๋ในความหมายของเปิ้น ล้างบาปนี่ก็เหมือนกับว่า เหมือนกับพระ เหมือนกับตุ๊เจ้าได้แสดงอาบัติเป๋นก๋านสารภาพบาปเปื้อเฮาได้ทำผิดนั้นๆ ต่อไปก็จะได้สำรวมระวังในฐานะคนตี้ต่างศาสนา ก็ไปหาจุดด้อยของเปิ้น ยกเป๋นปัญหาขึ้นมาโจมตี๋ อย่างของเขาก็หาจุดด้อยของเฮา เฮาก็ไปหาจุดด้อยของเปิ้น โจมตี๋กั๋นไปโจมตี๋กั๋นมา เขาเจื้อว่าพระเจ้าเป๋นผู้สร้างโลกสร้างมนุษย์ เปิ้นอู้ว่าพระพุทธเจ้าของเฮาเป๋นเพียงผู้มาประกอบธรรมะเต้าอั้น บ่เป๋นผู้วิเศษอะหยัง แล้วก็บ่สามารถสร้างอะหยังขึ้นมาบนโลกนี้ได้ เปิ้นว่าอย่างอั้น แต่มันก็ถูกอย่างตี้เปิ้นว่า เพราะพระพุทธเจ้า พระองค์บ่เกยประกาศว่าพระองค์สร้างอะหยังขึ้นมา แต่ประกาศและยืนยันว่าเฮาสามารถฮู้ความจริงของธรรมชาติ และกฎของธรรมชาติ ก๋ายกับใจ๋เป๋นสภาวะธรรม สิ่งนี้ก็คือธรรมชาติ ทีนี้นี่ ธรรมชาตินี่ ทุกสิ่งทุกอย่างก็ต้องมีกฎประจ๋ำ กฎธรรมชาติ สิ่งตี้ว่านี้ก็คือเกิดขึ้น ทรงอยู่ สลายตั๋ว ก็ฮ้องว่าอนิจจัง ทุกขัง อนัตตา พระพุทธเจ้าได้ตรัสว่า ภิกษุตังหลาย ก๋านงานตี้พึงทำด้วยก๋ำลังอย่างใดอย่างนึ่ง อันบุคคลทำอยู่ทั้งหมดนั้น อันบุคคลอาศัยแผ่นดินดำรงอยู่บนแผ่นดินจึงทำได้ ก๋านงานตี้พึงทำด้วยก๋ำลังเหล่านี้ อันบุคคลย่อมทำได้โดยอาก๋านอย่างนี้ แม้ฉันใด ภิกษุอาศัยศีลตั้งอยู่ในศีลแล้ว จึงเจริญอริยมรรคประกอบด้วยองค์แปดกระตำหื้อนัก ซึ่งอริยมรรคอันประกอบด้วยองค์แปดฉันนั้นเหมือนกั๋น ภิกษุตังหลาย ภิกษุอาศัยศีลตั้งมั่นอยู่ในศีลแล้ว จึงเจริญอริยมรรคอันประกอบด้วยองค์แปดกระตำหื้อนัก ซึ่งอริยมรรคอันประกอบด้วยองค์แปดอย่างใดเล่า สมัยพระพุทธเจ้าประทับอยู่ ณ สระโบกขรณีคัคคา แขวงเมืองจำปา ในโอกาสตี้เสด็จจาริกพร้อมด้วยภิกษุหมู่ใหญ่ประมาณ 500 รูป ครั้งนั้นพราหมณ์โสณทัณฑะ ผู้ครองนครจำปา ได้ปากั๋นเข้าไปเฝ้าเถิงตี้ประทับ พระพุทธองค์ได้ทรงแสดงเถิงก้าของคนว่าบ่ได้อยู่ตี้จาติก๋ำเนิดหรือตระกูล หากอยู่แต่ก๋านกระทำความดีทำประโยชน์เถิงส่วนตนและผู้อื่นเป๋นสำคัญ ในต๋อนท้ายของพระสูตรนี้ทรงอธิบายเรื่องศีลกับปัญญาว่า ต่างต้องเปิ้งปาอาศัยซึ่งกั๋นและกั๋น ก๋านปฏิบัติธรรมจึงจะบรรลุเป้าหมาย ท่านโสณทัณฑะพราหมณ์ได้มีความหันสอดคล้องโตย พระพุทธองค์จึงตรัสสรุปในต๋อนท้ายพระสูตรว่า ปัญญาอันศีลชำระหื้อบริสุทธิ์ ศีลอันปัญญาชำระหื้อบริสุทธิ์ ศีลมีในบุคคลใด ปัญญาก็มีในบุคคลนั้น ปัญญามีในบุคคลใด ศีลก็มีในบุคคลนั้น ปัญญาเป๋นของบุคคลผู้มีศีล ศีลเป๋นของบุคคลผู้มีปัญญา และนักปราชญ์ย่อมกล่าวเถิงศีลกับปัญญาว่าเป๋นยอดในโลก เหมือนบุคคลล้างมือด้วยมือหรือด้วยเท้าตังสองฉะนั้น ก๋านชำระศีลหื้อดีก่อนแล้วจึงก้อยเจริญวิปัสสนา สมัยนึ่งพระพุทธเจ้าประทับ ณ พระวิหารเจตวันเมืองสาวัตถี ครั้งนึ่งมีภิกษุรูปนึ่งได้เข้าไปเฝ้าเถิงตี้ประทับ ได้กราบทูลขอหื้อพระพุทธเจ้าทรงแสดงธรรม เพื่อปลีกตั๋วออกไปปฏิบัติคนเดียวด้วยความบ่ประมาท พระพุทธองค์ตรัสเถิงบุพกิจก่อนตี้เจริญวิปัสสนาว่า ภิกษุ ก่อนอื่นเธอจงทำเหตุเบื้องต้นแห่งกุศลธรรมหื้อบริสุทธิ์ก่อน เบื้องต้นของกุศลธรรมก็คือศีลตี้บริสุทธิ์ดีและความเห็นตรง เมื่อใดศีลของเธอบริสุทธิ์แล้ว และความเห็นของเธอก็ตรงดีแล้ว เมื่อนั้นเธออาศัยศีลตั้งอยู่ในศีลแล้วพึงเจริญสติปัฏฐานสี่ มีกาย เวทนา จิต และธรรมต่อไป ภิกษุ เมื่อใดเธออาศัยศีลและตั้งอยู่ในศีลแล้วจะเจริญสติปัฏฐานสี่เหล่านี้ โดยส่วนสามอย่างนี้ เมื่อนั้น เธอพึงหวังความเจริญในธรรมตังหลายอย่างเดียวตลอดคืนหรือวันอันจะมาเถิงบ่มีความเสื่อม ภิกษุนั้นยินดีจื้นจมก็ฮับไปปฏิบัติอยู่บ่เมิน ก็สำเร็จเป๋นพระอรหันต์องค์นึ่งในโลก พระอรหันต์ยังทำอุโบสถ สมัยนึ่งพระพุทธเจ้าประทับ ณ ภูเขาคิชฌกูฏ กรุงราชคฤห์ ครั้งนั้นท่านมหากัปปินะเถระอยู่ในตี้สงบสงัด ท่านเกิดความกึ๊ดขึ้นมาว่า เฮาควรไปทำอุโบสถหรือบ่ควรไป ควรไปทำสังฆกรรมหรือบ่ควรไป เพราะโดยแท้จริงเฮาก็เป๋นผู้หมดจดแล้ว ก็คือท่านบรรลุอรหันตผลแล้ว ด้วยความหมดจดอย่างยิ่ง ครั้งนั้นพระพุทธองค์ทรงทราบด้วยความปริวิตกแห่งจิตของท่านพระมหากัปปินะเถระด้วยพระทัยของพระองค์ จึงได้ทรงมาปรากฏต่อพระองค์ต่อหน้าพระมหากัปปินะเถระตี้มัททกุชิมคฤคทายวัน เปรียบเสมือนคนมีก๋ำลังเหยียดแขนตี้คู้ หรือคู้แขนตี้เหยียด ฉะนั้น เมื่อทรงชี้แจงความปริวิตกของพระมหากัปปินะเถระตี้ทรงทราบ จ๋นพระมหากัปปินะยอมฮับแล้วก็ตรัสว่า พราหมณ์ หรือว่าภิกษุตังหลาย ถ้าพวกเธอบ่สักการะ บ่เคารพ บ่นับถือ บ่บูชาซึ่งอุโบสถ เมื่อเป๋นเช่นนี้ ใครจะมาเคารพนับถือบูชาซึ่งอุโบสถ เธอจงไปทำอุโบสถ เมื่อเป๋นเช่นนี้ ใผจะกระทำสักการะเคารพนับถืออุโบสถ เธอจงไปทำอุโบสถ จะบ่ไปบ่ได้ จงไปทำสังฆกรรม ต้านพระมหากัปปินะเถระได้กราบทูลพระพุทธองค์แล้ว ก็ฮับทูลเอาสนองพระพุทธพจน์ แล้วก็ทำหื้อพระมหาเถระได้เห็นแจ้ง อาจหาญร่าเริงในธรรมิกถาแล้วก็เสด็จปิ๊กไป และแถมสมัยนึ่งพระพุทธเจ้าประทับอยู่ ณ นิโครธารามใก้กรุงกบิลพัสดุ์ในสักกชนบท ครั้งนึ่งพวกอุบาสกจาวสักกชนบทเป๋นอันนักได้เข้าไปเฝ้าพระผู้มีพระภาคเจ้าตี้ประทับในวันอุโบสถ พระพุทธเจ้าได้ตรัสว่า อุบาสกจาวสักกะตังหลาย พวกท่านยังฮักษาอุโบสถอันประกอบด้วยองค์แปดอยู่หรือ พวกอุโบสถเหล่านั้นกราบทูลว่า ข้าแด่พระองค์ผู้เจริญ บางคราวพวกข้าพระองค์ก็ฮักษาอุโบสถอันประกอบด้วยองค์แปด บางเตื้อก็บ่ได้ฮักษา พระพุทธเจ้าข้า พระพุทธองค์ทรงติเตียนว่า อุบาสกจาวสักกะตังหลาย บ่เป๋นลาภของต้านเสียแล้ว ต้านบ่ได้ดีเสียแล้ว เมื่อชีวิตมีภัยเพราะความโศก และมีภัยเพราะความต๋ายอยู่อย่างอี้ เหตุใดจึงบ่ฮักษาอุโบสถ ต้านจะเห็นเป๋นจาใด คนในโลกนี้พึงฮักษาทรัพย์ได้ตึงวันด้วยก๋านงานอันชอบโดยบ่แตะต้องอกุศลเลย สมควรจะกล่าวได้หรือไม่ว่าเป๋นคนฉลาดสมบูรณ์ด้วยความหมั่น ในต๋อนท้ายทรงสอนหื้อบ่ประมาท บ่หื้อหลงอยู่ในทรัพย์สินและกามคุณ อันเป๋นของบ่เตี้ยง เป๋นของว่างเปล่า เป๋นของหลอกลวง เป๋นของมีความฉิบหายบ่เป๋นไปธรรมดา อุบาสกเหล่านั้นก็ปากั๋นหันแจ้งและกราบทูลฮับว่า จะฮักษาอุโบสถตั้งแต่วันนี้เป๋นต้นไป กำว่าศีลในตี้นี้นี่ ก็มีผู้เขียนความหมายรวมไปเถิงกรรมบถ 10 โดยเพราะในกรรมบถ 10 นั้น มีตึงศีลและธรรมรวมกั๋น ตี้ว่าเฉพาะตี้ฮู้ๆ แล้ว บ่ว่าศีลห้า ศีลแปด หรืออุโบสถศีล ต้านฮ้องว่าธรรมเหมือนกั๋นหมด เหตุใดผู้รักษาศีลจึงได้จื้อว่าเป๋นผู้ฮักต๋น ประเด็นนี้เป๋นจุดตี้น่าหื้อความสนใจ๋ เพราะว่าถ้าใผเข้าใจ๋ประเด็นนี้แล้วได้ถูกต้อง เขาจะสนใจ๋ศีลและหมั่นฮักษาศีลไปต๋ามลำดับ ตั้งแต่ศีลห้า อุโบสถศีล จ๋นเถิงกรรมบถ 10 ซึ่งมีครบทั้งก๋าย วาจ๋า และใจ๋ เฮามาผ่อกั๋นง่ายๆ บ่ต้องไปใจ๊วิชากำนวณอะหยังหื้อมันเมื่อยตี๋นเมื่อยมือหรือเมื่อยสมอง เอากั๋นตี้ศีลห้าก่อน ก๋านบ่ฆ่าคนเป๋นเหตุหื้อเฮาบ่มีเวร บ่ต้องคอยหลบซ่อนตั๋ว กั๋วเขาจะมาฆ่าตอบ หรือญาติมิตรของผู้ถูกฆ่าจะมาฆ่าตอบ จะไปไหน จะกิ๋นจะนอนมันก็สบายโดยบ่ต้องหวาดระแวงภัย ก๋านบ่ลักของคนอื่นเป๋นเหตุหื้อบ่ต้องมีเรื่องฟ้องเรื่องร้อง ขึ้นโรงขึ้นศาล ถูกใส่ความเพราะความเป๋นคนหัวขโมย บ่ต้องถูกยับใส่ตาราง บ่ต้องถูกยับใส่ข้อ เพราะเหตุ เพราะศีลข้อตี้สอง อทินนาทาน ก๋านบ่คบคนเจ้าชู้ บ่เป๋นคนแอ่วเนาะ บ่ทำหื้อครอบครัวแตกแยกกั๋นอยู่ปกติ ก็เนื่องด้วยศีลข้อตี้สาม ก๋านบ่อู้จุหลอกลวงใผ บ่เป๋นเหตุหื้อถูกใส่ความหรือถูกฟ้องถูกร้องหมิ่นประมาท ทำหื้อกำอู้มีน้ำหนัก น่าเจื้อ น่าถือ น่าเคารพ เป๋นตี้ไว้วางใจ๋ของคนทั่วไปในเรื่องของกำอู้ ก๋านบ่ดื่มน้ำเมานอกจากจะบ่เป๋นต้นเหตุหื้อก่อกรรมทำชั่วต่างๆ ได้แล้ว ก็ยังบ่เป๋นเหตุหื้อบั่นทอนร่างก๋าย ก๋ำลังสติปัญญาของตั๋วเก่า แถมยังก็ปลอดโรคต่างๆ ตี้จะเกิดขึ้นมาจากก๋านเป๋นคนติดเหล้าติดยา ต้านตังหลาย ปอตี้จะมองภาพออก ก็ว่าศีลแต่ละข้อนั้น นอกจากจะบ่ทำหื้อคนอื่นเขาเดือดร้อน อันเป๋นตางไหลของเวรกรรมต่างๆ แล้ว ตั๋วเฮาก็จะมีชีวิตอยู่อย่างปกติสุข ปิดภัยและเวรตี้จะแสดงออกมาตางก๋ายและวาจ๋า โดยเหตุนี้ผู้ตี้ฮักษาศีลได้จื้อว่าฮักษาต๋น อันนี้ก็เป๋นอานิสงส์ศีลห้าตี้เฮาต้านตังหลายมาผ่ออานิสงส์ของศีลแปด ความจริงศีลแปดนี้สำหรับจาวบ้านตี้บ่มีความจ๋ำเป๋นอะหยังนักตี้จะต้องฮักษา โดยเฉพาะคนตี้ยังอยู่ในวัยงาน ก็คือต้องประกอบสัมมาอาชีพเลี้ยงตั๋วเลี้ยงครอบครัว โดยเฉพาะคนตี้ยังบ่หมดในเรื่องของเพศหรือว่ากามคุณ ถ้าผัวหรือเมียยังหนุ่มยังสาวอยู่ ถ้าใผขืนตี้ฮักษาศีลแปดอยู่เป๋นประจ๋ำ ถ้าเมียหรือผัวบ่มีจู๊ก็ยังอยู่ตวยกั๋นได้ ก็ต้องจัดว่าเป๋นสิ่งตี้ผิดปกติ เพราะว่าหนุ่มสาวนี่ก็ย่อมเนาะ ตี้จะมีเรื่องกามคุณ มีความรักความใคร่ก็เป๋นธรรมดา ยกเว้นแต่เป๋นผู้ตี้สำเร็จธรรมจั้นสูง คือเป๋นพระอนาคามีบุคคลไปแล้ว แต่สำหรับคนเฮาซึ่งเป๋นวัยตี้ปลดระวางแล้ว ก็สมควรตี้จะฮักษาศีลแปดได้แล้ว เพราะจะได้เป๋นเหตุหื้อมีอายุยืนยาว ถ้างดเว้นเรื่องก๋านกิ๋นหื้อน้อยลง หรือกิ๋นหื้อถูกต๋ามวัย งดเว้นกามกิจได้ ก็ถือว่าศีลอุโบสถนี้มีความสำคัญและจ๋ำเป๋นแก่ทุกคนในแง่ของก๋านพัฒนาชีวิต ถ้ามีโอกาสจะฮักษาหื้อนั้นเมินๆ ก็ยังดี เพราะวันอุโบสถศีลเป๋นวัตรชนิดนึ่งตี้จ้วยฝึกหัดขัดเกลานิสัยส่วนเกินได้อย่างดี เมื่อเฮาได้ฮักษาศีลห้าแล้ว ลองฮักษาศีลอุโบสถแล้ว ก็น่าจะลองฮักษากรรมบถ 10 ว่ามันมีรสชาติเป๋นจาใด มันจะยากง่ายจาใด ดังนั้นนี่ ผู้ฮักษาต๋นก็ควรฮักษาศีลห้า อุโบสถศีล กรรมบถ 10 ตลอดจ๋นก๋านเจริญธรรมต่างๆ มีสติ สมาธิ และวิปัสสนาเป๋นต้น อยู่เป๋นประจ๋ำ แล้วต้านก็จะประสบความประเสริฐในชีวิตนี้ และก็โลกชีวิตหน้าอย่างบ่ต้องสงสัย เพราะฉะนั้นเฮาต้านตังหลาย เฮาก็ได้ฮักษาแล้ว ในสมัยนึ่งพระพุทธเจ้าของเฮาต้านตังหลายได้ประทับอยู่ ณ พระเชตวันวิหารเมืองสาวัตถี ทรงปรารภเถิงอุบาสกผู้มีศรัทธาคนนึ่ง ตี้สามารถเดินข้ามแม่น้ำอจิรวดีไปฟังธรรม ด้วยอำนาจคุณของศีลในอดีต นิทานว่าในกาลครั้งนึ่งพระพุทธเจ้านามว่ากัสสปะ ในวันนึ่งมีอุบาสกคนนึ่ง ซึ่งเป๋นพระโสดาบันได้โดยสารเรือไปก๊าขายต่างบ้านต่างเมืองกับช่างตัดผมคนนึ่ง ก่อนออกเดินทางภรรยาของช่างตัดผมได้ฝากหื้ออุบาสกจ้วยดูแลสามีของตั๋วเก่าพร้อมกับสั่งว่า ขอท่านได้จ้วยดูแลสามีของดิฉันตวย สุขตุ๊กข์ของสามี ดิฉันขอมอบหื้อเป๋นภาระของท่านก็แล้วกั๋น พอเรือออกเดินทางไปได้ 7 วันก็ไปปะใส่พายุกระหน่ำจ๋นเรืออับปางลงไปกับทะเล จายตึงสองคนได้เกาะแผ่นกระดานแผ่นนึ่งลอยคอมาจ๋นเถิงเกาะแห่งนึ่ง โดยความอยากข้าว จ้างตัดผมก็ฆ่านกปิ้งกิ๋น แล้วก็จวนอุบาสกคนนั้นหื้อมากิ๋นตวยกั๋น แต่อุบาสกบ่กิ๋น เพราะกึ๊ดว่าสถานก๋ารณ์อย่างอี้ มีแต่พระรัตนตรัยเต้าอั้นตี้จะเป๋นตี้เปิ้งเฮาได้ จึงได้ระลึกเถิงคุณของพระรัตนตรัย ขณะนั้นพญานาคตั๋วอยู่บนเกาะได้เนรมิตร่างเป๋นเฮืออันใหญ่ มีเตวดาประจ๋ำทะเลเป๋นต้น เรือบรรทุกสินค้า มีเงินมีทองเต๋มลำ มีเสากระโดงทำด้วยแก้วอินทนิล ใบเรือทำด้วยทอง เจื้อกทำด้วยเงิน แล่นมาตี้เกาะนั้นพร้อมประกาศว่า มีใผจะไปตวยพ่อง อุบาสกคนนั้นก็ตอบว่า ข้าจะไปตวย นายต้นเรืออู้ว่า ถ้าอย่างอั้นแล้วต้านก็ขึ้นมาเต๊อะ อุบาสกก็จวนนายช่างตัดผมขึ้นเรือไปตวย แต่นายต้นเรือฮ้องห้ามว่า ขึ้นมาได้เฉพาะต้านคนเดียวเต้าอั้น แถมคนนึ่งขึ้นบ่ได้ อุบาสกก็ถามว่า เยียะใดตึงขึ้นไปบ่ได้ นายต้นเรือก็ตอบว่า เพราะคนนั้นบ่มีศีล จึงฮับไปตวยบ่ได้ เฮือลำนี้ฮับเฉพาะคนมีศีลเต้าอั้น อุบาสกก็อู้ว่า เอาเต๊อะ ถ้าอย่างอั้นข้าพเจ้าขอแบ่งส่วนบุญกุศลตี้ข้าพเจ้าได้ฮักษาศีลหื้อแก่เขาก็แล้วกั๋น นายช่างตัดผมก็ฮับเอากำอนุโมทนาในบุญกุศลว่า ข้าพเจ้าขออนุโมทนา เตวดาก็นำจายตังสองคนขึ้นเรือไป จ๋นเถิงฝั่งพร้อมกับมอบทรัพย์สมบัติหื้อตวย แล้วกล่าวเป๋นโอวาทเป๋นคาถาว่า อันนี้ก็เป๋นผลของก๋านศรัทธาศีลแล้วก็จาคะ พญานาคตี้แป๋งต๋นเป๋นเฮือนำอุบาสกผู้มีศรัทธาไปต่อ กล่าวว่า บุคคลพึงคบหาสัตบุรุษเต้าอั้น พึงทำความสนิทสนมกับสัตบุรุษ เพราะก๋านอยู่ร่วมกับสัตบุรุษ ช่างตัดผมจึงเถิงความสัสดี อันนี้ก็เป๋นกำกล่าว หรือว่าเป๋นนิทานตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้สอนหื้อกับเฮาต้านตังหลายเนาะ ได้ฮู้เรื่องของศีลเนาะ ศรัทธาญาติโยม ก็จบเรื่องของศีล อานิสงส์ของศีลห้า อานิสงส์ของศีลแปดเนาะ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวพอเวลาเหลืออยู่แหมประมาณ 10 กว่านาที เอา ต่อไปก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมได้แจ้งผลก๋านฮับฟัง โทรมาอู้โทรมาจ๋าเนาะ ตี้เบอร์โทรศัพท์ 086-587-8177 086-587-8177 อ้าว มีอยู่ตางใดก็โทรมาเนาะ ศรัทธาญาติโยม ฟังอยู่ตางใดก็แจ้งผลก๋านฮับฟังตวยว่าชัดเจนดีก่อ ก็ว่าอาตมาภาพได้นั่งอยู่ตี้สันมณะนี่อู้จ๋าคนเดียวก้า ก็ว่าศรัทธาหลับละอาตมาภาพไปหมดละก้า นี่ เอ้า โทรมาเนาะ ศรัทธาญาติโยม 086-587-8177 086-587-8177 เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปาน ครับผม วันนี้มีบุญได้ฟังธรรมกับท่านอีกครั้งนึ่ง มีบุญได้ปะกั๋นนะเนาะ ครับผม ใค่มีสัก 3 วันนะ โอ้ มี 3 วัน ลุกเจ๊าเถิง 3 วันเนี่ยเนาะ ของเช้านี้มันซึ้งใจ๋ มันชัดเจน มัน โอ้ มันเถิงอารมณ์นี่ขนาดอะ โอ้ ยามเจ๊านี่ฟังธรรมม่วนนาเนาะ โอ้ ถ้าเป๋นหื้อดาว จะหื้อห้าดาวแล้วนะ โอ้ หื้อห้าดาวเนาะ ไก่ย่างห้าดาวบ่เนาะ โอ้ เป๋นก๋ำลังใจ๋ท่านพระครูอยู่เน่อ สาธุโมทนา หื้อห้าดาว อย่างไก่ย่างห้าดาวเลยนะ ต้านอาจ๋ารย์นี่เนาะ อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูสังฆรักษ์ ธนอาจเจ้า แม่สุแก้ว แม่สุแก้ว บ้านสะพอน สีเตี้ย บ้านโฮ่ง ละปูนเน่อ พระธรรมมันอรินตุม 67 ก็จบบริบูรณ์แล้วนะเจ้า จบแล้ว ธรรมกัปนี้อวสานแล้ว เจ้า โอ้ ได้เป๋นเจ้าเมืองตี้ดี เอาสืบต่อมา อ๋อ ฟังชัดเจนดีเด้อเจ้าเด้อ ชัดเจนดีเนาะ คลื่น 98.75 เนี่ย ชัดเจนดีนะเจ้าเด้อ สาธุ ท่านพระครูเด้อ สาธุโมทนาเน่อ เจ้า กราบไหว้สา สาธุเด้อเจ้าเด้อ เจ้า บุญฮักษา อ้าว 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตางใด หนองบัวไชยปราการเจ้า หนองบัวไชยปราการ เจ้า ติดต๋ามตลอดเลย โทรบ่ใค่ติด โทรบ่ใค่ติดเนาะ เจ้า จบแล้วเนาะ อันนี้ตรงนี้เนาะ จบแล้ว จบแล้ว เจ้า หนาวก่อท่านพระครู ตางปู๊นน่ะ โอ้ ก็หมอกเย็นๆ เนี่ยนะเจ้า เนี่ยนะ บ่ปอหนาวเต้าใด แต่ก็เย็นอยู่เนาะ เจ้า อุ่นดี อุ่นขึ้นมาสักนักเนาะ น่ะ อุ่นขึ้นมาแล้ว เจ้า บุญฮักษาเน่อ เจ้า สาธุเจ้า 0865878177 อ้าว มีก็เข้ามา เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตางใด อย่างนั้น อำเภอเวียงหงส์ทอง ลำปูนเจ้า อ๋อ ต้าจ๊าง ต้าจ๊าง เจ้า มาเทศน์ต้าจ๊างเน่อ ฟังชัดเจน หื้อก๋ำลังใจ๋ท่านพระครูเน่อ สาธุ ฟังแต่เจ๊าแล้วเนาะแม่เนาะ ฟังแต่เจ๊าเจ้า ฟังเนาะ ฟัง สาธุ เจ้า ฟังกั๋นหมั่นโทรหากั๋นก่อนเนาะ เจ้า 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 สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน นมัสการครับ เอา ไหว้สาครับต้านอาจ๋ารย์ เอา ฟังอยู่เลยครับ เป๋นก๋ำลังใจ๋เน่อ สาธุครับ ฟังอยู่บนดอย มาแล้วครับ อ๋อ ครับ ก็ได้เตรียมตั๋วจะขึ้นไป ก็ทำวัตรนะครับ ไปเวียนเตียนอยู่ครับ อ๋อ ครับ เป๋นก๋ำลังใจ๋เน่อ สาธุ ไหว้สา ขอบคุณครับ ม่วนดี ม่วนดีนะครับเนาะ ครับ ครับ ครับผม ฟังตางไลฟ์สดเน่อ ฟังตางไลฟ์สด ครับ ฟังตางไลฟ์สดเนาะ วิทยุ อัน ครับ ชัดเจนดีเนาะครับเนาะ ครับ ชัดเจนดีครับ ครับ ไหว้สา ขอบคุณครับ นมัสการครับ ต้านอาจ๋ารย์พระครูใบฎีกาประเสริฐ ปสันโน วัดพระธาตุเจ้าดอยสุเทพ เจริญปอน ครับ นมัสการครับท่านพระครู โทรจากตางใด จากวัดพระธาตุดอยสะเก็ดนะครับ จากวัดพระธาตุดอยสะเก็ด ครับ ฟังเสียงชัดเจนดีครับ ชัดเจนดีเนาะ ดอยสะเก็ดเนาะ ครับผม เมินลำเนินโทรมาครับ โอ้ เมินแต๊ก่าเนาะ บ่ได้ปะกั๋นหลายปุดนี่ ครับ สาธุโมทนา ชัดเจนดี ชัดเจนดีครับ สาธุ สาธุ ครับ นมัสการครับผม 0865878177 0865878177 อ้าว มีก็เข้ามาแถม เจริญปอน ไหว้สาเจ้า แม่อุ๊ยบ้านโฮ่งลำปูน ฟังอยู่เน่อ บ้านโฮ่ง เสียงใสเน่อ บ้านโฮ่ง เจ้า บ้านหยังแม่ บ้านโฮ่งหลวง บ้านโฮ่งหลวงเนาะ อ๋อ เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ก๋ำลังใจ๋นะ โอ้ เสียงม่วนแต๊ม่วนว่า ม่วนก็ฟังกั๋นไปกู้ปุดกู้ปุดเน่อ เจ้า ฟังเสมอดีแต๊ ลุกเจ๊าเหมือนกั๋นนี่เนาะ เจ้า ตื่นมามันแง้มละ มันก็ดีแต๊เนี่ย ก๋ำลังใจ๋แต๊เน่อ สา ธุ บุญฮักษาเน่อ เจ้า จะฟังเรื่อยๆ ผู้ตนผู้องค์เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสาย ฮับสาย เจริญปอน สาธุ กราบนมัสการเจ้า โทรจากตางใด โทรจากอันแม่สูนน้อยเจ้า แม่อินทนิล ศรีเตย อยู่แม่สูนน้อยเมืองฝาง แม่ เจ้า สูนน้อยฝาง เจ้า เข้าใจ๋จัดดีเนาะ ธรรมะเนาะ เข้าใจ๋ โอ้ จัดดี ลูกมา ถ้าฟัง หื้อก๋ำลังใจ๋นะต้านเจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า กราบนมัสการเจ้า สาธุ สาธุ สาธุเจ้า ครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ โทรจากตางใด โทรจากดอนใจ แปดหา ละปูน บ้านดอนใจเนาะ ครับ ครับ บ้านทาเนาะ ครับ บ้านทาดอนใจเนี่ยเนาะ แม่นครับ ชัดเจนดีเนาะ ชัดเจนดี ฟัง 104 ครับ โอ้ ฟัง 104 ฝายหินเนาะ ครับ ฟังกั๋นไปเรื่อยๆ เน่อ ครับ ครับ ฟังตลอดครับ แต่โทรมาบ่ตันสักเตื้อ เป๋นหยัง ก่อยโทรหากั๋นกั๋นเนาะ ครับ ครับ สาธุ บุญฮักษา ครับ ไหว้สา อ้าว ฮับแถมสายนึ่ง อ่ะ เอาได้เก้าสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรมาจากบ้านโป่ง ห้วยกานนะเจ้า ห้วยกาน ห้วยกาน เจ้า ฟังอยู่ตลอด อันชัดเจนเลยเจ้า ชัดเจนดีเนาะ ธรรมะก็เข้าใจ๋ดี แล้วก็เมื่อวานก็เปิด พอตึงวาน ย้อนหลัง สาธุ ย้อนหลังเนาะ เจ้า บุญฮักษานะแม่เน่อ สาธุ เจ้า อ่ะ ฮับแถมสายได้ 11 อ่ะ เจริญปอน ไหว้สาครับ มาจากตางใด น้องเบลครับ อ๋อ น้องเบล น้องเบล ก่ำลังตื่น เปิดสายพอดี อ๋อ ก่ำลังตื่น วันนี้บ่ได้ฟังธรรมนี่เนาะ ตื่น เปิดสายพอดี อ๋อ ก่ำลังตื่น วันนี้บ่ได้ฟังธรรมนี่เนาะ ไปตางใดพ่องวันนี้ วันนี้บ่ไปตางใด วันนี้อยู่วัดอยู่วา โควิด วิดไปหมด ตกงานกะ นะกะ ตกงาน เอาไหว้สาเน่อ สาธุโมทนา เอาไหว้สาครับ เอาละ ศรัทธาญาติโยมต้านตังหลาย ขออนุญาตยกหูก่อนเนาะ ยกหูก่อน ยกหูก่อน เวลาก็ไล่หลังมาแล้ว เหลือ 2 นาที จะสรุปสายก่อน สายแรกจากป้อน้อยบุญปัน มโนคร จากอำเภอฝาง ก็ชัดเจนดี สาธุอนุโมทนา อยากจะหื้อมี 2 วัน 3 วัน เอาวันเดียวนี่ก็ลุกเจ๊าแล้วนาเนาะ อ้าว สายตี้สอง จากแม่สุขแก้ว ศรีเตี้ย ศรีลาภรณ์ บ้านโฮ่ง ก็ชัดเจนดี สายตี้สาม จากหนองบัว ชัยปราการ สายตี้สี่ จากแม่เพ็ญ ต้าจ๊าง เวียงหนองล่อง สายตี้ห้า จากวัดพระธาตุดอยสะเก็ด เอา สายตี้หกก็ต้านอาจ๋ารย์พระครูใบฎีกาประเสริฐ ปัสสโน สายตี้เจ็ดจากบ้านโฮ่งหลวง สายตี้แปดจากแม่สูน้อย สายตี้เก้าจากบ้านทาดอนใจ๋ อำเภอแม่ทา ตี้ 10